రీసెంట్‌గా మధ్యప్రదేశ్‌లో జరిగిన ఇన్సిడెంట్ వల్ల చాలామంది పేరెంట్స్ కోల్డ్ కాఫ్ సిరప్ విషయంలో చాలా పానిక్ అవుతున్నారు. అసలు ఏం జరిగింది? యాస్ ఎ పేరెంట్‌గా మీరేం చేయాలి? ఏమేం జాగ్రత్తలు తీసుకోవాలి? అసలు ఏం జరిగిందంటే నార్మల్‌గా కాఫ్ సిరప్స్‌లో ప్రొపలిన్ గ్లైకాల్ అనే కెమికల్‌ని యూజ్ చేస్తారు. ఎందుకంటే దాని టెక్స్చర్ అనేది స్మూత్‌గా ఉండి టేస్ట్ బాగుండడానికి. కాకపోతే ఈ కోల్డ్‌రిఫ్ అనే కంపెనీ వాళ్ళు దానికి చీపర్ వెర్షన్ డైఎథిలిన్ గ్లైకాల్ అనే కాంపౌండ్‌ని యాడ్ చేశారు. నార్మల్‌గా అయితే అదొక 0.8% 9% పర్సెంటేజ్‌లో ఉండాలి. కానీ ఎస్ఆర్ 13 బ్యాచ్ ప్రిపేర్ చేసేటప్పుడు అది 48% ఎక్సీడ్ అయిపోయిందనమాట. ఈ డైఎథిలిన్ గ్లైకాల్ అనే కాంపౌండ్ చిల్డ్రన్ బాడీలోకెళ్ళి రీనల్ సిస్టమ్‌ని కంప్లీట్ షట్ డౌన్ చేసేస్తుంది. మధ్యప్రదేశ్‌లో జరిగిన ట్రాజెడీలో ఈ పిల్లలు గూడా ఈ రీనల్ ఫెయిల్యూర్‌తోనే చనిపోయారు. సో, పిల్లలు సిరప్ తాగడం వల్ల చనిపోలేదు. సిరప్‌లో టాక్సిక్ కాంపౌండ్ కంటామినేట్ అవ్వడం వల్ల చనిపోయారు. యాస్ ఎ పేరెంట్‌గా కోల్డ్ అండ్ కాఫ్ సిరప్స్ మీ పిల్లలకిచ్చేటప్పుడు మీరేమేం జాగ్రత్తలు తీసుకోవాలి? పాయింట్ నెంబర్ 1 యూజువల్లీ లెస్ థాన్ 2 ఇయర్స్ ఏ పీడియాట్రిషియన్ పిల్లలకి కాఫ్ సిరప్ కానీ, కోల్డ్ సిరప్ కానీ ప్రిస్క్రైబ్ చేయరండి. ఓన్లీ సెలైన్ నేసల్ డ్రాప్స్ చెప్తారు. చిన్న చిన్న రెమెడీస్ చెప్తారనమాట. అండ్ లెస్ థాన్ 4 ఇయర్స్ అయితే ఎంత సివియారిటీ ఉందనేది చెక్ చేసుకొని ఇఫ్ ఇన్ కేస్ ఎక్కువ సివియర్ ఉంది, దానివల్ల చైల్డ్ చాలా ఇబ్బంది పడుతున్నారు అనిపిస్తేనే ఆ సిరప్‌ని సజెస్ట్ చేస్తారు. సో, మీరు ఎప్పుడు గానీ బేబీకి కోల్డ్ కాఫ్ సిరప్ ఇస్తున్నారంటే ఖచ్చితంగా డాక్టర్ ప్రిస్క్రిప్షన్ ఉండాలి. అండ్ డోసేజ్ విషయానికొస్తే ఖచ్చితంగా డోసేజ్ డివైజెస్ అనేది యూజ్ చేయండి. అంటే క్యాప్స్ ఉంటే క్యాప్స్‌లో ఎన్ఎంఎల్ అని ఇస్తారు. కరెక్ట్‌గా అదన్నా యూజ్ చేయండి. లేకపోతే సెపరేట్ మనకి డోసేజెస్ కోసం ఫిల్లర్స్ లాగా వస్తాయి. అవన్నీ యూజ్ చేయండి. అంతేగాని స్పూన్‌లో పోయడం, స్పూన్‌లో 2 స్పూన్స్ ఇవ్వడం ఇలాంటివి చేయొద్దండి. పాయింట్ నెంబర్ 3 ఎప్పుడు మీరు సిరప్ ఇస్తున్న ఎక్స్‌పైరీ డేట్ ఒకసారి చెక్ చేసుకోండి. మోస్ట్ ఇంపార్టెంట్ థింగ్ చైల్డ్‌కి చాలా మైల్డ్ కాఫ్, కోల్డ్ కానీ, చైల్డ్ యాక్టివ్‌గా ఉండి బాగా ఫుడ్ తీసుకుంటాంది, యూరిన్ అవుట్‌పుట్ అంతా బావుంది, యాక్టివ్‌గా ఉన్నప్పుడు సింపుల్ హోమ్ రెమెడీస్ ద్వారా మామూలుగా కోల్డ్ కాఫ్ అనేది తగ్గించుకోవచ్చు. లైక్ ఎలా అంటే హైడ్రేషన్ మెయింటైన్ చేయడం, సెలైన్ నేసల్ డ్రాప్స్ యూజ్ చేయడం, హ్యూమిడిఫైయర్స్ పెట్టుకోవడం ఇంట్లో, నెక్స్ట్ స్టీమ్ ఇన్‌హలేషన్ పెట్టుకోవడం, వార్మ్ వాటర్ తాగడం. అండ్ ఒకవేళ 1 ఇయర్ పైన చైల్డ్ అయితే హనీ ఇప్పించడం. ఫైనల్ కన్క్లూషన్ ఏంటంటే మీకు పిల్లోడికి ఎక్కువ ఉంది అనిపిస్తే ఖచ్చితంగా డాక్టర్ దగ్గరికి తీసుకెళ్ళండి. అండ్ పీడియాట్రిషియన్ ఎంత డోసేజ్ అయితే ప్రిస్క్రైబ్ చేస్తారో, ఏ డ్రగ్ అయితే ప్రిస్క్రైబ్ చేస్తారో అవి మటుకే వాడండి. ఓవర్ ద కౌంటర్ డ్రగ్స్ అంటే మెడికల్ షాప్‌కెళ్ళి డ్రగ్స్ తీసుకోవద్దండి. థాంక్ యూ.